నీ గర్ల్ ఫ్రెండ్ ని పాత ఫ్యాక్టరీలో బంధించాడు. సాలే జోకర్, నా అమ్మాయిని ముట్టుకోవడానికి నీకు ధైర్యమా? ఈ రాత్రి మన పెళ్లి జానమన్. పెళ్ళా? అది నీతోనా? నా హల్క్ వచ్చేస్తాడు. నా గర్ల్ ఫ్రెండ్ ఎత్తుకెళ్లే ధైర్యం నీకు ఎవరిచ్చారు? రా కాలియా, ఈ హల్క్ మజా చూపించు. ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసి నా బలం పెంచండి. ఈ నల్ల ఎద్దును ఈ రోజు నేల కూలుస్తా. అయ్యో బాబోయ్, ఇక్కడి నుంచి పారిపోవడమే మంచిది, లేకపోతే ఈ హల్క్ నన్ను కూడా కీమ చేస్తాడు. బేబీ సారీ, రావడానికి కాస్త ఆలస్యం అయింది. పర్వాలేదు బేబీ, నువ్వొచ్చావు, అదే చాలు.